މިއީ ހަމައެކަނި އަލްބައްޔިނާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ފޮތުގެ އަހުލުވެރިންނާއި މުޝްރިކުންގެ ތެރެއިން ކާފިރުވި މީހުން ފާޅުވެގެންވާ ދަލީލު އެއުރެންގެ ގާތަށް އަތުވެއްޖައުމަށްދާނދެން އެއުރެން ތިބި ގޮތް ދޫކޮށްލާނޭ ބަޔަކު ކަމުގައި ނުވޭ. އެ ދަލީލަކީ ﷲގެ ޙަޟްރަތުން ފޮނުއްވެވި ރަސޫލެކޭ، ޠާހިރު ކުރައްވާފައިވާ ފަތްފުށްތަކެއް އެ ރަސޫލާ ކިޔަވާ ދެއްވަތޭ. ސީދާވެގެންވާ ޙުކުމްތައް އެ ފަތްފުށްތަކުގައިވޭ. އަދި ފާޅުވެގެންވާ ދަލީލު އެއުރެންގެ ގާތަށް އައުމަށްފަހުގައި މެނުވީ ފޮތް ލިބުނު މީހުން ބައިބައިވެގެން ނުދޭ. ބާޠިލު މަގުން އެއްކިބާވެ ތިބެ، ﷲއަށް އަޅުކަން ޚާލިޞްކުރާ ޙާލު، ﷲއަށް އަޅުކަން ކުރުމަށާއި، ނަމާދު ޤާއިމް ކުރުމަށާއި، ޒަކާތް ދިނުމަށް މެނުވީ އެއުރެންނަށް އަމުރު ކުރައްވާފައެއްނުވޭ. އަދި ސީދާވެގެންވާ ދީނަކީ އެއީ. ހަމަ ކަށަވަރުން ފޮތުގެ އަހުލުވެރިންނާއި މުޝްރިކުންގެ ތެރެއިން ކާފިރުވި މީހުން ވަނީ ނަރަކައިގެ އަލިފާނުގެ ތެރޭގައި. އެތާނގައި އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. އެއުރެންނީ މީސްތަކުން ކުރެ ހަމަ އެންމެ ނުބައި މީހުންނޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށޭ. އެއުރެންނީ މީސްތަކުން ކުރެ ހަމަ އެންމެ ހެޔޮ މީހުންނޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައި އެއުރެންގެ ޖަޒާއަކީ އެތާނގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ޢަދަންއޭ ކިޔުނު ސުވަރުގެތަކެއް. އެތާނގައި އެއުރެން އަބަދުގެ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. ﷲ އެއުރެންނަށް ރުހިވޮޑިގެންވޭ. އަދި އެއުރެން އެކަލާނގެ ދެއްވި ނިޢުމަތަށް ރުހިގެންވޭ. އެ ނިޢުމަތް ލިބޭ ހުށީ އެމީހާގެ ވެރިރަސްކަލާނގެ ބިރުވެތިވި މީހަކަށޭ.